శ్రీరామాయణ ప్రవచనాలు విని మీరు ₹1,00,000 బహుమతిగా పొందొచ్చు. మే నెల 16వ తారీఖు నుంచి మనము శ్రీమద్ రామాయణ ప్రవచనాలు చెప్తున్నాం. 9 రోజులు 16 నుంచి 24 వరకు. ప్రతిరోజు శ్రీరామాయణ ప్రవచనం విన్నాక ఒక క్విజ్ పంపిస్తాం. ఆ క్విజ్ లో చక్కగా ఆన్సర్లు పెట్టి 3 ఎస్సేలు మనము ప్రవచన మధ్యలో ఆ టాపిక్ చెప్తాం అనమాట. వాటిపైన ఎవరైతే బెస్ట్ ఎస్సే ప్రెజెంటేషన్ చేస్తారో, అన్ని రోజులు కరెక్ట్ ఆన్సర్ ఇస్తారో 1, 2, 3 ప్రైజులు అండి. 1,50,000, 25,000 ఇవ్వబోతున్నాము. మీరందరూ చక్కగా ఈ వేసవి కాలంలో సాయంకాలం పూట చక్కగా శ్రీరామాయణ ప్రవచనాలు విని క్విజ్ ఆన్సర్ చేసి ఎస్సేలు రాసి చక్కగా రామచంద్రమూర్తి యొక్క కృపగా ఈ బహుమతిని పొందవచ్చు. మీరందరూ తప్పకుండా వింటారు అని మేము భావిస్తున్నాము. మే 16 నుంచి 24 వరకు ప్రణవానంద దాస్ యూట్యూబ్ ఛానల్లో లైవ్ లో సాయంకాలం పూట 7:30 నుంచి 9:30 వరకు అక్కడ కలుసుకుందాం. హరే కృష్ణ.